އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ޔަމާކް ފައިސަލް. އަޅުގަނޑު އުޅެނީ ށަވިޔަނި ކުލާހުގަ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބަސްމޮށުންތެރިކަން އިންސާނާއަށް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި މުދައްރިސުން، މި ކޯހުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔޭގަ އެކި މީހުން ވާހަކަ ދައްކާ އުޅެނީ އެކި ބަހުން. އަދި ތަފާތު ސަބަބުތަކާ ހެދި އެކި މީހުންނަށް އެކި ބަސް މުހިއްމުވެގެންދޭ. މިކަމާ މެދު އަޅުގަނޑު ފުންކޮށް ވިސްނާލުމުން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ދިވެހި ބަހަކީ ވަރަށް މުއްސަނދި ބަހެއްކަން، ވަރަށް ރީތި ހަމަ އެހާމެ ޗާލު ބަހެއްކަން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުގެ ހިތުގަ ދިވެހި ބަހަށް ވަރަށް ބޮޑު ޤަދަރަކާ ލޯތްބެއް އުފެދިގެން ދިޔަ. ހަމަ އެއާއެކު ދިވެހި ބަހަކީ އަޅުގަނޑު ވަރަށް ލޯބިކުރާ ބަހަކަށް ވެގެން ދިޔަ. ކޮންމެ ކުއްޖަކުވެސް ކުރިއަރާ މޮޅުވެގެން ދާ ސަބަބެއްކަމުގަ އެ ކުއްޖެއްގެ މާދަރީ ބަސްދެކެ ލޯބިވުން ހިމެނިގެންދޭ. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަސްދެކެ ވަރަށް ބޮޑަށް ލޯބިވާން އެބަޖެހޭ. ދިވެހި ބަހުން ވާހަކަ ދައްކާ، ދިވެހި ވަންތަ ދިވެހިންގެ ތެރޭގަ އުޅެ ބޮޑުވާ ކޮންމެ ކުއްޖަކީ ދިވެހި ބަހަށް ލޯބިކުރާ ކުއްޖަކަށް ވާން އެބަޖެހޭ. އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އެންމެ ފޮނި ބަހަކީ މަށަށް މީ ދިވެހި ބަހެއް. ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ މާދަރީ ބަސް. އަމިއްލަ އަކުރުތަކެއް ލިބިގެންވާ ވަރަށް ސާދާ ބަހެއް. ހިސާބު އަދި އިނގިރޭސި އަކުރާ ހިލާފަށް ދިވެހި އަކުރު ލިޔެއުޅެނީ ކަނާތުން ވާތަށް. މިއީވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލިބިގެންވާ ހާއްސަ ސިފައެއް. ދިވެހި ބަހަކީ އަޅުގަނޑުގެ މަންމަ އަޅުގަނޑަށް ދެއްވި އެންމެ އަގުހުރި ހަދިޔާ. ދިވެހި ބަހަކީ އަޅުގަނޑުގެ ލޯބިވާ މާމަޔާ ކާފަޔާ މުހާތަބުކޮށް ވާހަކަ ދައްކާލެވޭނެ ހަމައެކަނި ބަސް. ކަން މިހެން އޮތްއިރު، ކިހިނެއްތޯ އަޅުގަނޑު އެމީހުން ގާތު އެމީހުން ދެކެ ލޯބިވާ ވާހަކަ ބުނާނީ؟ ދިވެހި ބަސް ނޫން އެހެން ކޮން ބަހަކުންތޯ؟ ވީއިރު، ކީއްވެގެންތޯ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބި ނުވާންވީ؟ މިކަހަލަ ސަބަބުތަކާ ހުރެ ދިވެހި ބަހަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ބަހެއް. އަޅުގަނޑުގެ ލޯބިވާ މީހުންނާ މުހާތަބުކޮށް ވާހަކަ ދެއްކުމަށް ވެސް ދިވެހި ބަސް ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. ދިވެހި ބަހުން ހަދާފަ ހުންނަ ޅެން، ރައިވަރު، ފަރިހި އަދި ބަނދި ފަދަ ތަކެއްޗަކީ އަޅުގަނޑުމެންގެ ކާބަފައިން ދޫކޮށްފަ ދިޔަ ވަރަށް މުހިއްމު ތަރިކަތަކެއް. ދިވެހި ބަހަށް ލޯބިކުރާ ކޮންމެ ކުއްޖަކުވެސް މިތަކެއްޗަށް ލޯބިކުރަން ވާނެ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ބަހަކީ ޅަފަތުގަ މަންމަ ދިން އަޅުގަނޑުގެ ބަސް. ދިވެހި ބަސް ދެމެހެއްޓުމަށް ހިދުމަތްކުރާނަން އަބަދުވެސް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.